แล้วผู้มาใหม่ ฮะ คุณ พยายามฟังให้ดีเด้อ ทำความเข้าใจ ทำความเข้าใจกับคำว่าสัมมาทิฏฐิ ทำความเข้าใจกับคำว่าอัตตาหิอัตตโนนาโถ ทำความเข้าใจกับว่าการได้ยินได้ฟังสืบต่อกันมา ระหว่างความเชื่อกับความจริงเนี่ยมันต่างกันแบบใด ระหว่างความเชื่อ คือจั่งเฮาเคยเชื่อว่าสิ่งศักดิ์สิทธิ์ดลบันดาลอันนั้นอันนี้ให้เฮาได้นั่นแหละ เอาไปเทียบเบิ่งกับชีวิตจริงของเจ้าของเอง ที่เฮาเคยไปบนบานศาลกล่าวกับพวกพญานาคจั่งซี้ เฮาเคยได้อิหยังบ่จากความเป็นจริงในชีวิตจริงของเจ้าของ มีแต่การเว้าประโลมเร้า หรือว่าเว้าให้เกิดความเชื่อถือซื่อๆ เพื่อเขาสิได้ขายของเขาจั่งซี้ บัดนี้เฮาเอามาบูชาอีหลีแล้ว คือมาปฏิบัติกระทำตาม แล้วก็เฮ็ดตามนั้น อธิษฐานตามนั้นจั่งซี้ เฮามันเคยได้อยู่บ่ หรือมีแต่เสีย เนี่ย พยายามทำความเข้าใจกับคำว่าสัตว์โลกย่อมเป็นไปตามกรรม ทำสิ่งใดย่อมได้สิ่งนั้น พวกถือผี ถือนาค ถือครุฑ ถืออิหยังก็แล้วแต่เถอะ ในสิ่งศักดิ์สิทธิ์ทั้งหลาย ถือยักษ์จั่งซี้ หลายๆ อย่าง บ่ซั้นเฮาสิเสียโอกาส เสียเวลาที่ได้เกิดมาเป็นมนุษย์ในชาติหนึ่งๆ คนเฮาถ้าแม่นเลวปานใดก็ตาม บ่เคยประมาทพระรัตนตรัยนะ คือบ่ยุ่งเรื่องพระรัตนตรัย บ่เคยประมาท บ่เคยอิหยัง แต่ว่ายังนึกถึงอยู่ บ่กระทำตามดอก เชื่ออยู่อันนั้นอันนี้ก็เชื่อ แต่ว่าบ่เฮ็ดตาม บ่เฮ็ดได้ แต่ว่าเขามีพระพุทธธรรมสงฆ์เป็นที่พึ่ง บ่ได้ตกต่ำเด้คนพวกนี้ บาปกรรมเขาก็เฮ็ดอยู่ คือโจร ปล้นจี้ฆ่ามาตลอด บัดสิตายไปนึกถึงพระพุทธพระธรรมพระสงฆ์ขึ้นสวรรค์เสยนะ เป็นจั่งซั้นเด้ จั่งซี้ก็มี และให้ทำความเข้าใจคำสอนของเพิ่น มันสิบ่เสียเวลาในการเกิด ชีวิตหนึ่งๆ ของเฮาน่ะ น้อยๆ หนึ่งเด้ ถ้าเฮาสิไปเทียบตามสวรรค์ชั้นต่างๆ ชั้นจาตุมนี่ ในคน 100 ปีนี่ 2 มื้อ 2 มื้อเขาได้ 100 ปีเฮา เพราะว่า 50 ปีมนุษย์เท่ากับ 1 วัน บัดนี้ชั้นดาวดึงส์เด้ 200 ปีมนุษย์เท่ากับ 1 วันเด้ แน่ เฮามันจักเท่าใดเอง มันเพิ่มขึ้นเป็นเท่าเป็นเท่าไปเด้ ถึงว่ามันเสียเวลาในการเกิด เฮายังไปหลงใหล ยังไปใคร่ครวญอาลัยหา อาลัย ยังมีความหวังว่าสิ่งศักดิ์สิทธิ์อันนั้นอันนี้สิมาซอยเฮา ยิ่งโดยเฉพาะประเภทว่าพวกที่ถือเขาหนักๆ แล้วก็ เวลาสิตายมานี่ โหยหาอาลัยกับสิ่งเหล่านั้นเหล่านั้น พวกถือพญานาค คิดถึงแต่นาค ว่าให้มาซอยจั่งซั้นจั่งซี้ ในสุดท้ายแล้วเกิดกลายไปเป็นงูเด้ งู ก็งูทั่วๆ ไปคือเฮาเห็น นั่นแหละ พวกถือก็เลย งูป่า งูตาแห หมู่นี่ งูเห่า งูจงอาง หมู่นี่แหละ เป็นเดรัจฉานเบิดนั่นแหละ ที่ว่าพญานาค แม่นประเภทว่ามีฤทธิ์ก็ตาม รุ่นระดับพญาของเขาเจ้านี่ ก็คือท้าววิรูปักษ์ ท้าวทัตรัฐะ สัพพยปุตตะ โคตมะ พวกนี้ก็ยังเป็นเดรัจฉานเด้ บ่แม่นว่าสิมีฤทธิ์แล้วเฮ็ดหยังได้เด้ เห็นบ่ ในสมัยครั้งพุทธกาลก็ดี พญานาคตัวนั้น เกิดความศรัทธาในศาสนา แปลงเป็นคนมา มาขอบวชกับภิกษุ ผู้ใดใหญ่กว่าไผล่ะบัด แต่เฮามาคิดเบิ่ง ไผมีฤทธิ์มีอำนาจ ผู้ใดมีบุญมากกว่ากัน ภิกษุองค์นั้นเพิ่นก็แสดงธรรมของเพิ่นไปเรื่อยๆ พญานาคก็ฟังอยู่ในระหว่างห้วย ในระหว่างแม่น้ำนั่นแหละ เกิดความศรัทธาแล้วก็แปลงเป็นมนุษย์มา มาขอบวช มาบวชแล้ว ถึงเวลาเข้ามา บัดเชตวันก็คือว่ามากราบพระศาสดา ถืกคายฤทธิ์ติ เข้ามาอยู่ใกล้อำนาจของพุทธเจ้าล่ะ เลยกลายเป็นว่านอนอยู่ในกุฏินั่นแหละ แล้วภิกษุสงฆ์มาหมดหรือยัง พุทธเจ้าถาม บอกว่ามาหมดแล้ว บัดนี้อันผู้ที่อันบวชให้นาคอันนั้นนะ เอ้า สาวกลูกศิษย์เฮาบ่ทันมาเด้ ก็เลยว่าเณรๆ ไปตามแหน่ อยู่ในกุฏินั่นแหละ ไปฮอดก็งูบักใหญ่นอนเต็มห้องอยู่ นั่นแหละ คาย ด้วยอานุภาพของพุทธเจ้า มันคลายออกเห็นในหู พอตะฮู้สึกตัวขึ้นมาปึ๊บก็แปลงร่างเป็น เป็นภิกษุมาคือเก่า ก็เข้ามากราบพุทธเจ้า พุทธเจ้าก็ถามเลย เจ้าเป็นนาค เจ้าบ่อาจสามารถที่จะบรรลุธรรมได้ เจ้าอย่าเฮ็ดจังซี่เด้อบาดนี้ พอแต่เว้าแค่นั้นแหละ ก็กลายเป็นนาคคือเก่า เกิดกลายเป็นนาค พอแต่กลายเป็นนาคก็คลาบออกมาก็กลายเป็นคน เป็นคนธรรมดา เป็นคือคนธรรมดา พุทธเจ้าก็แสดงสั่งสอนให้ เพราะว่าความถืออันผิดที่พวกเธอทั้งหลายได้กลายเป็นนาค แม้นคิดว่าตัวเองจะมีฤทธิ์ แต่ว่าบ่อาจสามารถพ้นภูมิของเดรัจฉานไปได้เนี่ย เพิ่นบอก สมัยแต่เก่าก่อนนั้นเธอน่ะคิดว่าจังใด บุพกรรมอันใดคือเฮ็ดให้มาเป็นนาค โอ้ย สมัยเก่าก่อนก็เคยเชื่อถือเชื่อมั่น แล้วก็บูชาพญานาคทั้งหลายว่าเป็นผู้มีฤทธิ์มีเดช แม้กระทั่งว่าไปทำบุญอิหยังก็ซ่าง ขอให้ข้าพเจ้าเกิดเป็นพญานาคผู้มีฤทธิ์ พอแต่มาเกิดแล้วนี่แหละ ก็มีฤทธิ์อยู่เด้ล่ะ แค่แปลงเป็นนั่นเป็นนี่ได้ซื่อๆ บ่อาจสามารถสิต่อบุญอันอื่นได้นะ เห็นบ่ล่ะ พยายามพวกถืออิหยังต่างๆ สิเป็นแนวบ่ให้ถึงสวรรค์นิพพาน จังซั่น เพิ่นก็สั่งสอนว่าต่อไปนี้บ่ให้เฮ็ดจังซี่อีก ก็เลยว่าขอโอกาส ขอให้ผู้ข้าได้จารึกชื่อเอาไว้ในพระพุทธศาสนาได้บ่ เพื่อเป็นคติตัวอย่างให้บุคคลทั้งหลายทั่วไป ผู้ใดก็ซ่างก่อนที่สิบวช คือให้มันถือนาค แม่นบ่ บวชนาค บวชนาคอะนะ ถือขาวนั่นแหละ หรือสมัยแต่กี้กว่าสิได้บวช 4 ปีพุ้นติ ที่เพิ่นคือมาฝึกเอานิสัยให้มันได้ซะก่อน ฝึกหัดต่างๆ ให้มันได้นิสัย จนกว่าสิเห็นผ่านความชอบโดยคณะสงฆ์ว่าจั่งให้บวชนี่ หลังจากว่านั้นมาแล้วก็ค่อยๆ ลดหน่อยถอยลงมาดอก ก็เลยได้ชื่อว่าผู้ใดสิมาบวชก็เรียกว่ามาบวชนาคก่อน นั่นเป็นจั่งซั่น เพราะว่าความถือผิด ความเห็นผิดนะ เป็นมิจฉาทิฏฐิ นาคตัวนั้นก็เลยเกิดกลาย พุทธเจ้าสั่งว่าถ้าอยากเป็นคน ขอให้เจ้าปกปักรักษาภิกษุหรือว่ามนุษย์ทั้งหลาย ที่มีศีลมีธรรม บำเพ็ญอย่างต่างๆ เจ้าสิได้บุญมากจากบุคคลเหล่านั้น แม้กระทั่งมนุษย์ทั่วไปก็ตาม บ่ให้ไปเฮ็ดใส่เขา เจ้าก็มีอานิสงส์ของเจ้าเอง ถ้ายิ่งรักษาภิกษุผู้ปฏิบัติดีปฏิบัติชอบแล้ว เข้าไปใกล้ เข้าไปนั่งใกล้ เข้าไปฟังธรรมก็ได้จั่งซี้ สิเพิ่มพูนปัญญาให้พวกเธอทั้งหลายเนี่ย เมื่อได้รับโอวาทอันนี้แล้วก็ไห้เด้ เสียใจ เพราะว่าบ่ได้บวช พุทธเจ้าบ่อนุญาต ไห้เสียใจแล้วกลาย พอแต่เสียใจแล้วร่างกลายคืนเป็นนาคคือเก่า บักใหญ่ส่ำเสานี่แหละ แต่ก็ค่อยม้วนหลุดลงดินนั่นแหละ นั่นคือความเป็นมาสำหรับผู้อธิษฐานปรารถนา หรือว่าถือพญานาคต่างๆ ผู้ใดเคยถือผิด บัดนี้พวกเคยถือครุฑก็คือกันเด้ สิได้เกิดเป็นนกเด้ เบิ่งดู มันนกจักชนิด เนี่ย หลายๆ อย่างที่เหตุให้เกิดเป็นพญานาค เกิดเป็นเดรัจฉาน อย่างพญาครุฑจั่งซี้ ปิติสัตว์จั่งซี้ เข้าใจว่าสัตว์ทิพย์บางอย่างมีฤทธิ์มีเดช พวกปรอดก็เป็นสัตว์ แล้วเอิ้นพวกนี้เป็นลักษณะปิติสัตว์ ซึ่งพวกเจ้าบ่เคยได้ยินจักเทื่อแนวนี้ บ่มีผู้ใดกล้าแจกแจงหรอก เอิ้นว่าปิติสัตว์ เป็นเดรัจฉาน แม้นมีฤทธิ์ก็ตาม ผู้ใดได้มาครอบครอง แต่ว่าต้องมีเดชควบคุมเขาได้ จั่งสามารถนำสิ่งเหล่านี้เข้ามาใส่มันได้ เฮ็ดให้เจ้าของเหาะเหินเดินอากาศ หรือว่าล่องหนหายตัว หนังเหนียวหยังก็แล้วแต่เถอะ ไร้สาระของพวกนี้ ไร้สาระ แม้นมันมีจริงก็ตาม ถือว่าเป็นของไร้สาระ บ่อาจสามารถที่นำพาให้ทุกคนไปสวรรค์นิพพานได้ดอกแนวนี้ มีแต่พากันตกลงซะด้วยซ้ำไป พากันหา ตลอดทั้งชีวิต บางพวกไปก็ถืกเขากัดตายซ้ำ กัดเด้ มีพิษเด้ พวกนี้ ถ้ามันกัดเข้าฝ่ามือหรือหม่องใดหนึ่งก็ค่อยเริ่มป่วยแล้วก็ป่วยตาย พวกนี้ พวกปิติสัตว์ทั้งหลาย ทางเมืองกาญหลายพวกนี้ ทางเมืองกาญ เมืองมัณฑะเลย์ มันหลาย พม่า ผีเสื้อน้ำ มื้อนี้ อันผีเสื้อน้ำตอน ข้อยก็ไปด้วยฝันนะ ไปก็สู้กับผีเสื้อน้ำมั่งนั่นนี่มั่ง ถามอิหยังหลายๆ กับเขา คือขอความรู้จากเขานั่นแหละ ไปเมืองหิมพานต์ ป่าหิมพานต์จั่งซี้ ไปเบิ่งสัตว์ทิพย์ต่างๆ ผู้ใดฝึกมโนมยิทธิได้ ถอดจิตได้ มันก็ไปได้นั่นแหละ ของพวกนี้ มันเป็นของเล่น เป็นของพิสูจน์สิ่งลึกลับ แต่ว่าก็เป็นความดื้อ ความมึน ความสงสัยของเฮาที่ ถ้าเฮาบ่รู้ด้วยตัวเอง เฮาบ่เชื่อ จั่งซี้นะ ก็เลยฝึกตน เพื่อให้รู้ให้เห็นหลายๆ อย่างนั่นแหละ บ่เชื่อก็บ่แม่นว่าบ่ไปเถียง หรือไปขัดง้างกับไผเด้ เก็บไว้ในใจ กูต้องพิสูจน์ เป็นจั่งซี้ นิสัยนี้ เขาว่าปรอดเป็นสัตว์ทิพย์ชนิดหนึ่ง สิมีฤทธิ์มีเดชมาก บัดเฮาเบิ่งแล้วก็แค่นั้นแหละ มันมีหยังดอก บางคนเป็นบ้าปรุงแต่งเอาเอง อุปาทานขึ้นมาเอาเอง ยึดมั่นถือมั่นว่ามันสามารถปกป้องคุ้มครองได้ เรียกทรัพย์ได้ เหาะเหินเดินอากาศได้ สิเอาเขามาหาเงินนั่นแหละ บ่แม่นของครอบครองได้ง่ายๆ ดอก เขาก็มีวิญญาณหนึ่งคือกัน เขาก็มีชีวิตหนึ่งของเขาคือกัน อันนี้เป็นเรื่องลึกลับในจักหน่อย ตาสินมัก แต่แนวจั่งซี้เนาะ ตาสิน ตาสินมักๆ เลยเรื่องสิ ไปนอนอยู่ในถ้ำ เขาเอิ้นถ้ำพระ ภูพาน พญาสิน กำลังสิเคลิ้มๆ ลงนี่แหละ งูบักใหญ่ส่ำเสานี่แหละ มันสิเดหัวลงมาจากฝาผนังถ้ำ ถ้ำก็ใหญ่ประมาณกับศาลาเฮาเดี๋ยวนี้แหละ นี่ ส่ำนี่แหละ ยาวสุดพู้นน่ะ ถ้ำ นอนอยู่ในหั่น กำลังสิเคลิ้มๆ แม่นละบาด โยนหัวลงมาเด้ เป็นคือกันกับงูเหลือม ใหญ่ ใหญ่ อ้าปาก อ้าปากใส่เฮา มืนตาเบิ่งก็ยังอีหลีไป เอ้า มันบ่แม่นฝันเด้นี่หว่า นี่ จะสู้กัน เอาคาถาใดละสู้ พวกเจ้าว่า พุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ แนวสู้ บ่มีหยัง ผู้สู้ จากตลาด เจ้าของบ่ได้เก่ง บ่ได้มีหยังเด้ มีแต่พุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ เท่านี้แหละ ก็ว่าอยู่เรื่อยๆ แล้วว่าไปว่ามามันหดขึ้นเอาเอง บ่ได้มีคาถาดีเด่นอิหยังเด้ มีแต่ตอนสู้กับผีโป่ง ลองเบิ่งซื่อๆ ผีโป่ง 5 โมงครึ่ง สิ 6 โมงแล้วจั่งฟู แดงซื่อๆ ขึ้นมาปานดวงอาทิตย์ แต่ว่าเบิ่งแล้วมันคืออยู่กกไม้ ดวงอาทิตย์แท้คืออยู่ฟากพุ้น อันนี้แม่นหยัง โผล่ขึ้น โผล่ขึ้น ใหญ่ขึ้น ใหญ่ขึ้น เกิดเป็นรูปเป็นร่างขึ้นมา คนผู้บักใหญ่เด้ บักใหญ่ นั่งสั่นหัวเข่ากอกยามันห้าวขาแข็งพุ้นล่ะ หัวล้านเพราะว่าสูบยาฟวบ ฟวบ ฟวบอยู่แหม ก็เป่ามาทางเฮาล่ะ โอ้ อันนี้บ่โป่งหรืออิหยังอะนะ ตามธรรมดามันมาลักษณะนั้น เลยพากันเอิ้นว่าโป่ง ผีพวกนั้น ผีเจ้าถิ่นเจ้าหันเขา คราวเดียวก็กลายเป็นก้อนไฟแดงๆ บักใหญ่ กิ้งมาหาเฮาเลยเด้ นึกได้ก็อิติปิโสวิเสเสอินั่นแหล้ว อิเสเสพุทธนาเมอิ อิเมนาพุทธตังโสอิ อิโสตังพุทธปิติอิ นะ ตะโจ ขอพระพุทธเจ้าจงมาเป็นหนัง มังสัง พระธรรมเจ้าจงมาเป็นเนื้อ อัฐิ พระสังฆเจ้าจงมาเป็นกระดูก ติ รับเฮ็ด คง คง สวาหะ สวาสุ สวาอิ พุทธปิติอิ นะมะ อะอุมิ นะมะ พะทะ นะโม พุทธายะ พุทโธกัง ธัมโมบัง สังฆังปิด เฮาก็กำหนดใจเฮานั่นล่ะ เฟี้ยงไปสิ แตกปุ้งไปเลย แตกสะขึ้นเลย แตกสะแดงขึ้น กลายเป็นคนส่ำเฮานี่แหละ ย่างง่อมง่อมมาบาดนี้ เขามาหา ย่างเขามาหาเลย ก็ถามว่า คนมาหาอยู่หากินแถวนี้ ไปหาหลอกหาหลอนเขาเบิด ไผมาหาหยังก็บ่ได้ หวงบ่ ขี้ดินนี่มึงกับขี้ดินผู้ใดเกิดก่อนกัน ตั้งแต่กี้หม่องนี้มันเป็นอิหยังนะ โอ้ เป็นเมืองนั่นเมืองนี้ เพิ่นก็เว้าไป มึงเฮ็ดผิดหยัง มึงคือมาเป็นจั่งซี้นะ โอ้ แต่กี้เป็นนายบ้าน แต่ว่าขี้โกง เฮ็ดกับวัดกับวา คือโกงเอาของวัดของวานั่นเอง เสียมน้อยก็เอา หมากจกก็เอา แปลงสั้นเด้ อันใดมันดีก็ลอยเอา ลอยเอาไปกิน เป็นของเจ้าของล่ะ มึงเลยเป็นผีผึ้มอยู่นี่วะ แต่สมัยใดนี่วะ สมัยพระพุทธเจ้ากกุสันโธว่าซั่น แม่มึงสิพระพุทธเจ้าเลยเด้นี่วะ ยามใดมึงสิวิสิพ้นวะ จะถาม บ่ฮู้จัก เบิ่งดูมันว่าบ่ฮู้จัก ถ้าจักวิตจักพ้นน่ะ ให้ว่าแนวนี้ เพิ่นว่า ตะกี้พุทธเจ้าเพิ่นก็สอนอยู่เด้ล่ะ ก็มึงก็เป็นคนวัดตัว มึงก็บ่เข้าใจบ่ บ่คิดว่ามันสิเป็นอีหลี บ่คิดว่ามันสิเป็นตามเพิ่นว่า ไปก็ไปจั่งซั้นล่ะ ไปบ่ได้ศรัทธาดอก ไปหาอยู่หากินนำวัดซื่อๆ ก็เลยว่าจั่งซั้น ก็เลยบอก ก็ให้ตั้งใจให้เชื่อมั่นติ เอ้า ก็ว่าพุทธังธัมมังสังฆัง ก็คือเอาพระพุทธเจ้าพระธรรมพระสงฆ์เป็นสรณะแล้ว เป็นหยังคือบ่รักษาศีลห้า รักษาศีลห้ามันบ่ได้ยากเด้ล่ะวะ แล้วก็อย่าเบียดเบียนคนทำมาหากิน เขามาหาอยู่หากินหยังก็ นั่นเขาสิมาล่าสัตว์ก็ตาม ถือเป็นวงจรชีวิตของไผของมัน กรรมไผกรรมมัน แต่ว่าถ้าเขามาหาเห็ดหาหน่อไม้ หาของป่าหาอยู่หากินในลักษณะนั้น ก็ดลบันดาลไปซ่อยเขาไป ให้เขาได้อยู่ได้กินเร็ว นี่ก็เป็นบุญอันหนึ่ง ก็บอกเอา เวลาพระสงฆ์องค์เจ้ามา มีแต่ไปหาหลอกไปหลอนเขาว่า เห็นบ่มันบาปมันติดอยู่นี่ มึงคิดว่ามึงสิคืนง่ายบ่ บอกเลย บ่รู้ บ่รู้จังใด พระพุทธเจ้าองค์นั้นเพิ่นก็สอนแสดงธรรมมามากมาย พระสงฆ์สาวกเพิ่นก็แสดงธรรมมา คิดเบิ่งว่าสี่พระพุทธเจ้าเด้ มันยังเป็นผีอยู่หั่นอยู่นะ แต่ละมื้อแต่ละเว็นกินหยัง บ่ได้กินหยัง หังอยู่ได้จังซั่นแหล้วซั่น หิวบ่ หิว แสบบ่ แสบ หังเป็นอยู่จังซี่แหละ เฮ็ดได้ส่ำนี้บ่ ฤทธิ์มึงมีอีกบ่ ว่ามาสู้กันจักรอบหน้าว่า มา เอาจักรอบ บ่ผู้ใดสิแน่ ว่า บ่ เพิ่นว่า พอละ เพิ่นว่า ยอม สิทำตามท่านอาจารย์ เพิ่นว่า สิทำตามท่านอาจารย์ดอก ให้พวกบัดนี้ อิหยังก็แล้วแต่ ให้เจ้าภาวนาว่าพระพุทธพระธรรมพระสงฆ์เป็นที่พึ่งอันประเสริฐสูงสุดของข้าพเจ้า ที่พึ่งอื่นนอกจากนี้ไม่มี มันก็ว่านำ แล้วก็สมาทานศีลห้าด้วยตัวเองเด้อ อย่าไปหาเบียดเบียนคน หามาหาอยู่หากินจังซั่นจังซี่ก็ว่าไป ก็เลยรับปาก ถ้าเจ้าสิผิดมันก็สิผิดอยู่ดอก สิผิดยามใด ถามเจ้าของ อย่ามาถามกู มึงถามเจ้าของเอาเอง ถ้ามึงเฮ็ดได้ตามนี้ตามนี้ มันก็ผิด ผิดในศาสนาพระศรีอารย์ว่า ถ้ามึงเฮ็ดได้ตามนี้เด้ อย่ามาถามกู ถ้าเฮ็ดบ่ได้ตามนี้ก็แล้วแต่มึงเด้ บ่แม่นกูล่ะ ก็เว้ากันแนวนั้นแหละ กูมึงเด้ บ่เว้าม่วนดอก บางพวกก็สูเจ้าทั้งหลายนั่นแหละ บริวารสูมีอยู่บ่ครับ เอิ้นมาล่ะ มีอยู่ซั่น โห พวกนี้มึงเอาอิหยังแน่ไป ซั่นก็ว่า ถามเขาก็มีอยู่เด้ล่ะ สิได้บักใดไปหากำหำพระอยู่ในถ้ำ พระสององค์มันไปภาวนา มีพระพุทธรูปอยู่ในถ้ำ ถ้ำพระบางหันสิมี เขาว่ามันมีเหล็กไหล แต่ว่าพระสององค์เพิ่นบ่ได้ไปเอาเหล็กไหลดอก ที่เอิ้นว่าถ้ำพระ ถ้ำพระคือพระตายอยู่ในหั้นสี่องค์แล้ว ไปเอาเหล็กไหลนั่นแหละ ตาย ผีฆ่า เป็นจังซั่น พระสององค์นี่เพิ่นก็ตั้งใจไปภาวนา เวลาเพิ่นทำวัตรติ นั่งย่องย่อสวดนำเนาะ ตาสินคิดออกว่า หำมันสิลอดออกระหว่างขา คุณยายบอก ผีนี่มันก็เดมือไปกำหำ มันลอดออกงามขา เข้าใจว่าเจ้าก็เคยเป็นมาแม่นบ่ ผีเลยเอาไป เอาเย็นๆ กัน บัดนี้ก็เอาตีนนั่นถีบกันกับพระองค์อยู่ใกล้ๆ กัน ห้วย มันลอดกันเฮ็ดหยังเลยนี่ ถีบกันปึ้งปึ้งอยู่ล่ะ ผู้ใดบักใดเฮ็ดกับผมว่าซั่น มึงไปแกล้งเขาแม่มึงหยังวะ นั่นก็จังซั่นแหละ มึงสู้ว่าสู้สิได้บุญบ่ อันนั้น โอ้ย ก็ได้เฮ็ดไปแล้วว่าซั่น ใครตัวพระบ่ผิดกันน่ะ บ่ผิด บ่ผิด ไปหาแกล้งนั่นน่ะ ระวังพระผิดกันเด้ สงฆ์แตกแยกเด้ มึงจมลงนรกเด้ ที่มึงอยู่ในเดี๋ยวนี้น่ะ มึงยังดีอยู่เด้นี่น่ะ มึงบ่ได้ไปฮ้อนไปไหม้ ไปเป็นไฟในนรกว่ะ โชคดีแต่ว่าสูเป็นคนที่ว่า คือหวงเขตพุทธสถาน หวงวัดหวงวา ตามผิดตามถูกจริงอยู่ แต่ว่าเอาของวัดของวาต่างหาก หวงอยู่ เขตผู้ใดมาล้ำบ่ได้ คือทำความเข้าใจหรือไล่หนี เพื่อสิแหย่เข้ามาจั่งซี้ เขาก็สิทธิ์ออกอยู่หั่นนา หาวิธี อันนี้แหละคือที่เขาอยู่ได้ เพราะว่าอยู่ได้เพราะว่าจังซี่ ที่บ่ได้ลงหาอเวจีน่ะ อยู่ได้เพราะว่าแบบนี้ เขตนี้เป็นวัดนั่นวัดนี้ เขาก็บอกเบิดนั่นแหละ พระองค์นั้นองค์นี้เป็นเจ้าอาวาส เปลี่ยนกันมาหลายรุ่น สมัยตะกี้มันอายุยืน 80,000 ปี สมัยพระกกุสันโธ 80,000 ปี เนี่ย จั่งมาเป็นพระโกนาคมนัสสะ 40,000 ปี แล้วก็พระกัสสปะก็ 40,000 ปี แล้วก็ยังมาพระพุทธโคตมะเฮานี่แค่ 5,000 ปี พุ้นละ ถ้าสู้ชีวิตสิพ้น สู้กับ แต่ว่าสูเจ้าทั้งหลายนี่ต้องเฮ็ดแบบนี้เด้ เฮ็ดตามที่บอกนั่นแหละ เอาพระพุทธพระธรรมพระสงฆ์เป็นที่พึ่งอย่างเดียวเด้อ สูอย่าไปว่าแนวอื่นอีก คนทำมาหากินจั่งซี้ สูก็อย่าไปกลั่นไปแกล้ง ไปหลอกไปหลอนเขา เขาก็มีชีวิตเลี้ยงลูกเลี้ยงเมียเขาโดยสุจริต บ่คือสูว่ะ สูทุจริตเนี่ย เห็นบ่ สูเป็นแนวนี้กันดอก ว่าจั่งซี้ล่ะ หลายเติบอยู่เด้ บ่น้อยเด้ หลายอยู่ เป็นร้อย หัวหน้าใหญ่หมู่นั่นแหละ มันก็เป็นผู้ใหญ่บ้านพร้อมก็ มันสมัยนี้ว่าผู้ใหญ่บ้าน สมัยตะกี้ว่านายบ้าน ว่านายบ้าน เอาหลายกว่าหมู่นะ คือสิก็แบ่งพวกบริวารกันนี่แหละ ในเป็นร้อยๆ นี่แหละ ในนายบ้านเขานี่แหละ จั่งซี้ก็มีเด้ บอกให้ นี่นะครับ บอก เวลาพระสงฆ์องค์เจ้าเพิ่นมากรรมฐานมาภาวนาจั่งซั่นจั่งซี้ พยายามซ่อยเพิ่นภาวนาเอาเด้อ ก็คือว่าปลุกมั่ง ว่าลุกๆ ตี 3 แล้วให้ภาวนา เพิ่นหังฮู้จักหน้าที่เพิ่น ตี 3 ให้ภาวนา หรือว่าเฮ็ดเป็นเสียงนั่นเสียงนี่ก็แล้วแต่ เพื่อสิปลุกเพิ่นให้เพิ่นได้สติขึ้นมา เพื่อสิปฏิบัติธรรมของเพิ่นจั่งซี้ ก็สิเป็นบุญกับพวกสูทั้งหลาย ก็รับปากเด้อล่ะ ให้สมาทานจะตั้งใจตามสิ่งนั้นก็รับปากเบิดนี่แหละ เฮ็ดเอาอยู่ เขามาหาล่าสัตว์ล่าหยัง สูก็อย่าไปยุ่งไปเกี่ยว มันเป็นเรื่องของกรรมของไผของมัน อย่าไปกลั่นไปแกล้งว่าสัตว์ทั้งหลายนี่เป็นของกูก็บ่แม่น อิหยังก็บ่แม่น อย่าเข้าไปเกี่ยวกับเขา แต่ว่าคนที่มาหากิน สิเป็นเก็บเห็ดเก็บผักหวานอิหยังก็แล้วแต่ หาหน่อไม้หน่อมันในของป่า หายาสมุนไพรอิหยังก็แล้วแต่นี่ ให้พา ให้ซ่อยเขา เปิดหรือเบิกทางให้เขา อย่าไปเฮ็ดให้เขาหลงทางนั้นๆ นี่ๆ นี่เบิด เนี่ย สั่งสอน เนี่ย สั่งสอนผี กลับคืนไปลานนมสาวนี่ พญาศิลลานนมสาวมันเป็นอันนี้ มันสิมีก้อนหินก้อนหนึ่ง เป็นปั้นรูปผู้หญิงบ่ใส่เสื้อผ้าดอก เป็นจั่งซั้น สิเป็นหมู่บ้านหนึ่ง เป็นหมู่บ้านบังบด อยู่หม่องหั้นสิเป็นแถวเขตผาเสวย คำว่าผาเสวยคือพวกคะนองปาก เรียกว่าพวกคึกคะนองปาก เว้าเรื่องลามกในป่าในดงน่ะนะ ถ้าไปนอนป่านอนหยังแล้วปุ๊บ สิเป็นผู้สาวออกมาตักน้ำเลยพวกนี้ เป็นผู้หญิงออกมาตักน้ำ แนวตักน้ำเขาเป็นกระต่ายขี้ซี่ดอก เป็นกระต่ายขี้ซี่ ตักน้ำก็น้ำได้อยู่ในดาดนั่นล่ะ ลานดาดบักใหญ่นั่นล่ะ กว้างๆ เขาสิเฮ็ดเป็นเสียงน้ำแห้งๆ เป็นจ๋อมๆ แจ๋มๆ อิหยังดอก พวกนี้ก็ลุกขึ้นมาล่ะ บ่ได้มีหลอดไฟ บ่ได้มีแสงอิหยัง แต่ว่าเขามีแสงในโต หังเห็นโลด เห็นเป็นโตคนโลด ตักน้ำ เขาก็คุยจีบกันล่ะ งามเด้ มันงามเด้ ก็ย่างนำเขาแล้ว ว่าก็ย่างไปนำเขานั่นแหละ เฮือนเจ้าอยู่ไส เขาก็ซี้ไป มันยังเป็นทางไปโลด เป็นทางไปก็เป็นหมู่บ้านโลด ครับ แต่ว่าหมู่บ้านอันนั้น มุงพญา มุงพญากับมุงอันใบตาล หรือสิจากนั่นแหละ ใบจากหรือใบตาลนั่นแหละ เขาก็ซี้ไป แท้ที่จริงแล้วทางไปผาเด้ นั่นแหละ คนไปตกตายนั่นแหละ เอิ้นผาเสวย ผาเสวยเขตกาฬสินธุ์ ว่าหั่นแหละ จั่งซี้ก็มี แต่ไปในป่าเพิ่นว่ามันก็มีอยู่ในหั่นแหละ อย่าไปคึกคะนองปากเว้าอันนั้นนี้นะ ที่เขาว่านะ นี่คือคนธรรมดา ที่เขาเป็นก็มีอยู่จั่งซั้นก็มี มันมีแนวลึกลับอยู่เด้ล่ะ บ่แม่นป่าหิมพานต์ดอก ภูพาน แต่ว่าสิเอิ้นหิมพานต์ก็ได้ ในสมัยเก่าโบราณตะกี้ก็เอิ้นว่าป่าหิมพานต์คือกันนั่นแหละ สมัยที่พระเวสสันดรเพิ่นเกิดอยู่อำเภอเรณูน่ะ พระธาตุเรณูคือบ้านเมืองของพระเจ้าสัญชัย คือพ่อพระเวสนั่นเอง ถ้ำนาแกนั่นแหละ ป่าหิมพานต์ก็อันนั้นแหละ ถ้ำพระเวส ถ้ำพระเวสที่เขาเจ้าเอิ้นน่ะ แม่นเด้นั่น พระเวสสันดรเพิ่นย่าง 70-80 กิโลนี่หนึ่งดอก ในระหว่างนั้น วัดที่เฮาไปนะ เจ้าไปจักเทื่อแล้วบ่ ไปบ้านหลวงพี่ยุทธบ่ ทันไปติ พระธาตุเรณูนั่นน่ะ นั่นแหละ อันนั้นแหละ ก็ไปทางนาแกบาง 70-80 กิโล รวมกันแล้วก็ขึ้นไปเทิงภูก็วางประมาณนั้นน่ะ 70-80 กิโล ขึ้นไปเทิงภูไปในถ้ำพระเวส พระเวสสันดรก็ไปบำเพ็ญเพียรอยู่หั่นน่ะ ตอนเพิ่นทานบ้านทานเมืองอิหยังออกนี้ ทานช้าง ท่านสร้างมาตรงข้าม ช้างเผือก ชาวบ้านบ่พอใจ พ่อเขาให้ขับไล่หนีเลย พ่อเพิ่นก็จำใจขับไล่หนีล่ะ เพิ่นก็ไปกับพระนางมัทรี กัณหา สาลีพร้อมลูกน้อย ย่างเอา ทีแรกขี่รถม้าอยู่ ขี่ไปได้สัก 2-3 กิโลนี่แหละ บ้านเฮาว่าซั่น บักห่าพราหมณ์เฒ่าแล้วก็มาขอรถม้าซ้ำ เลยได้ย่างอุ้มลูกไปนำกัน ย่างไปอีกหน่อยหนึ่งก็มีผู้มาขอเสื้อผ้า ก็ได้ไปแก้ให้เขาได้มีชุดงามๆ นั่นแหละ ก็เอาอันผ้าฝ้ายธรรมดาแล้วมานุ่งแทนน่ะ เบิ่งดู นั่นแหละ เป็นจั่งซั่น หลายๆ อย่างที่ว่า เป็นหยังประเทศไทยเฮาจั่งรอดปลอดภัยจากหลายๆ อย่างที่เป็นสงครามมั่ง แล้วก็บ่เป็นเมืองขึ้นของไผมั่ง เพราะว่าเขตนี้เป็นเขตบำเพ็ญเพียรของพระพุทธเจ้าเฮามากที่สุด นั่นแหละ เป็นจั่งซั่น นี่คือเป็นที่มาของพระธาตุเรณู เมืองพระเจ้าสัญชัยนะ เป็นที่มา แต่ว่าเว้าย่อเอา เว้าจริงมันยาวคือหยังนี่ เรื่องพระเวสสันดรยาวกว่าหมู่เบิดในพระเจ้า 10 ชาติเนาะ เรื่องพระเตมีใบก็บ่ยาว เรื่องพระเนมิราชก็บ่ยาว จันทกุมารก็บ่ยาว ภูริทัตก็บ่ยาว ก็ยาวอยู่จักหน่อย พระมโหสถนี่ยาว แล้วก็พระเวสสันดรก็ยาว วิทูรบัณฑิตก็ยาว นี่ ใน 10 ชาติสุดท้ายที่เพิ่นบำเพ็ญมา ล้วนแล้วตั้งแต่อยู่แถวในไทยเฮานี่แหละ เขตสุวรรณภูมิเฮานี่แหละ สุวรรณภูมิ สุวรรณภูมิ เมืองทองเนาะ ภูมิของผู้มีปัญญา หรือภูมิทอง เขตทองคำก็ว่าไป แล้วเอิ้นว่าสุวรรณภูมิ มันมีที่มาตั้งแต่สมัยพระพุทธเจ้าเฮาเป็นโพธิสัตว์พุ้นเด้ นี่คือที่มาของคำว่าสุวรรณภูมิพร้อม สุวรรณแปลว่าหยังล่ะ เอา ก็ว่าเมื่อกี้เนี่ย แปลว่าทองไปเนาะ แปลว่าหยัง ศิลป์ สุวรรณภูมิ แผ่นดินทอง ภูมินี่คือแผ่นดิน แผ่นดินทอง เป็นสถานที่สร้างคนมีปัญญา และให้เฮารู้จักแน่ อาจสิเว้า หรือตอนที่เพิ่นเกิดเป็นนกขุ่มก็อยู่ แล้วก็เป็นการตั้งจิตอธิษฐานปรารถนาความเป็นพระพุทธเจ้าของพระพุทธเจ้าทั้งเบิดห้าพระองค์ ก็อยู่พระธาตุพนมนั่นเอง ต่อมาก็สิเป็นที่ประดิษฐานพระบรมสารีริกธาตุของพระพุทธเจ้า คือกระดูกหน้าอกของพระพุทธเจ้าห้าพระองค์คือกัน ก็อยู่หั่นแหละ บางชาติที่เพิ่นเกิดเป็นนกขุ่ม ที่พวกเฮาสวดอยู่นั่นนะ แล้วก็ล่ะ วัตตกะปริตรปาทิตย์น่ะนะ เพิ่นก็เกิดอยู่หั่นแหละ เป็นนกขุ่ม นกขุ่มใหญ่ บักใหญ่เด้ สมัยตะกี้ บ่แม่นสมัยเดี๋ยวนี้ อยู่หั่น บางชาติที่เกิดเป็นพญานาคภูริทัต ว่าภูริทัตนาคใหญ่ อยู่เชียงใหม่ อยู่เชียงใหม่ มีความเป็นมาจั่งซั้น ส่วนพระนารทะก็อยู่สุโขทัย วนแต่อยู่นี่นึง บ่ได้ไปไกลเด้ บ่ไปไกลมากหรอก วนแต่อยู่ในเขตเฮานี่แหละ สุโขทัย นารทะ นารทะพรหม จันทกุมาร อยู่ทางพุ้น ภาคกลาง นี่ ไปจั่งซี้ ถ้านกยูงก็เกิดที่แถวประเทศลาว มูลปริตรนั่นนะ เข้าใจบ่ล่ะนี่ อันที่พระสวดอยู่นะ มันมีที่มาเบิดเด้ ลักษณะนั้น แต่เฮามาคิดเบิ่งว่านี่ ให้เข้าใจคำว่า อัตตาหิ อัตตโนนาโถ ที่เว้ามาทั้งเบิด สิมาสรุปรวมความว่า ผู้ใดอยากได้สิ่งใด อยากเป็นสิ่งใด ก็ให้เชื่อตัวเอง แล้วก็บำเพ็ญด้วยตัวเอง สะสมด้วยตัวเอง บ่มีผู้ใดซอยเฮาได้นอกจากตน บุญก็บ่มีผู้ใดเอาให้ไผได้นอกจากตนเฮ็ดเอา บาปก็บ่มีผู้ใดเอาให้ไผได้นอกจากเฮ็ดต่อของเฮ็ดเอาคือกันนั่น บาปและบุญนี่ ล้วนเกิดขึ้นจากเจ้าของล้วนๆ การสั่งสมบุญของพระพุทธเจ้าเฮา ก็เพิ่นก็สั่งสมเพื่อสิได้เป็นพระพุทธเจ้านั่นเอง ฉะนั้น คนทั้งหลายที่เข้าใจว่ามีสิ่งศักดิ์สิทธิ์ดลบันดาล เสกนั่นนี่ให้คนทั้งหลายมีความสุขหรือประสบความสำเร็จ นี่คือเรื่องไร้สาระ เรื่องที่ได้ยินได้ฟัง สืบต่อกันมาซึ่งหาความจริงบ่ได้ แล้วก็บ่เป็นจริง การที่สิเป็นพระพุทธเจ้า เพิ่นก็สะสมมาโดยทานของเพิ่นเอง ทานสามระดับ ทานบารมีอย่างหนึ่ง ทานอุปบารมีอย่างหนึ่ง ปรมัตถทานอีกอย่างหนึ่ง เห็นบ่ แล้วเพิ่นก็บำเพ็ญศีลบารมีค่ะ เป็นศีลบารมีธรรมดาอย่างหนึ่ง อุปบารมีศีลอย่างหนึ่ง ปรมัตถศีลอย่างหนึ่งนะ อย่างเช่น ปรมัตถศีลคือชาติที่เป็นภูริทัตนาคใหญ่เนี่ย เพิ่นขึ้นมาจากเมืองบาดาล เป็นลูกของท้าวธตรฐะ ขึ้นมาจากเมืองบาดาล เพิ่นชื่อว่าสุทัศนะ บ่ได้ชื่อว่าภูริทัต คำว่าภูริทัตนี่พระอินทร์เป็นผู้ตั้งชื่อให้ซื่อดอก เลยเอิ้นว่าภูริทัต ขึ้นมาบำเพ็ญนี่ เพิ่นสิอธิษฐาน เลือดและเนื้อกระดูกหนังเอ็นของข้าพเจ้า ท่านผู้ใดต้องการนำไป นี่เห็นบ่ สละชีวิตแล้ว ขอให้นำไปได้ตามสะดวกสบาย ขึ้นชื่อว่าความโกรธของข้าพเจ้านั้นจักไม่มีเนี่ย ขอผลทานของข้าพเจ้าที่ได้ตั้งจิตอธิษฐานนี่ ทานแบบปรมัตถะพร้อม และศีลบารมีที่ข้าพเจ้าที่ได้บำเพ็ญนี่นะ ขอให้สำเร็จแด่พระโพธิญาณ เพิ่นไปหั่นเด้ ทีนี้เพิ่นบำเพ็ญมาเรื่อยเข้าเรื่อยเข้า พ่อเพิ่นเลยพาขึ้นเฝ้าพระอินทร์ ก็เลยไปเห็นสมบัติของพระอินทร์ เลยอธิษฐานอีกอย่างหนึ่งว่าขอให้ได้เกิดเป็นพระอินทร์ หลังจากที่ว่าตายจากภูริทัตแล้วก็ไปเกิดเป็นพระอินทร์นั่นเอง นั่น เมื่อบุญมันสำเร็จเสร็จพร้อมแล้ว บุญนั่นแหละสามารถ บุญเจ้าของเองนั่นแหละ เฮ็ดให้เจ้าของสำเร็จในสิ่งที่ตัวเองปรารถนาไว้ เห็นบ่ พญาภูริทัตนาคไง งูอยากเกิดเป็นพระอินทร์ก็ได้เป็น สั่งสมมาโดยตนเลยทีละ สั่งตนมาโดยทานบารมีอันหนึ่ง ศีลบารมีอันหนึ่ง สัจจะบารมีก็อยู่ในหั่น ที่จริงมันก็มีรวมกันในหั่นถึง 10 อย่างอยู่แล้วล่ะ ในการบำเพ็ญแต่ละอัน แต่ว่าอันใดสิยิ่งกว่ากันซื่อๆ ในชาตินั้นๆ เพิ่นก็ได้ไปเกิดเป็นพระอินทร์ พระอินทร์ผู้เก่าเลยตั้งชื่อเพิ่น เพราะว่าเพิ่นตอบคำถามได้ พระอินทร์สิถามพ่อเพิ่น พระท้าวธตรฐะถามพ่อเพิ่นติดขัด เอออะ เอออะ ตอบบ่ได้ นี่ล่ะ ภูริทัตก็เลยตอบแทน ถามหยังมาตอบปั๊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 บเข้ามาได้เบิด เลยตั้งชื่อใหม่ว่าภูริทัต แปลว่าผู้มีปัญญาอันกว้างไกล ทัตก็คือทัศนะนั่นแหละ ผู้มองเห็นการไกลนั่นแหละ เอิ้นภูริ ภูรินะ คือภูมิปัญญานั่นเอง เอิ้นภูริทัต อันนี้ก็เรื่องหนึ่งที่ให้ทุกคนคิดพิจารณารวบรวมเข้ามาว่า การที่สิได้อิหยัง การที่สำเร็จอิหยัง ก็ขึ้นสำเร็จด้วยตนเอง บ่มีผู้ใดมาเสกสรรดลบันดาลอิหยังให้ไผได้ การที่เป็นพระพุทธเจ้าเพิ่นก็เป็นโดยการสั่งสมของเพิ่นเอง การที่สิเป็นพระปัจเจกก็คือกัน การที่เป็นพระสาวกก็คือกัน เหมือนกันแหละกับพวกเฮานี่ การที่สิถึงธรรม บรรลุธรรม ที่สำเร็จธรรม เฮาก็ต้องมาสะสมด้วยตนเอง แม่นบ่ล่ะ นั่นแหละ ให้เข้าใจ แล้วก็ให้เลิกถือสิ่งทั้งหลายอันเป็นเรื่องไร้สาระ งมงาย เสียเวลาพร้อม การถือดวงดาว การถือฤกษ์งามยามดีต่างๆ ประกอบพิธีนั่นนี่ ต้องอาศัยฤกษ์บ่ ดาวนั่นดวงนี่ ปีนั่นปีนี่ ไร้สาระล้วนๆ บ่อาจสามารถสิอิหยังได้ พระพุทธเจ้าเพิ่นก็บอกแล้ว ดาวบนฟ้านี่ จะมาเกี่ยวอะไรกับชะตาชีวิตคนบนดินนะ สิมาเกี่ยวอิหยังกับชาติการเกิดของคน ผู้คนเกิดมาโดยกรรม เลยเอิ้นว่าชะตา คนบนดินนะ ผู้ใดเสกให้ผู้ใดเป็นพระพุทธเจ้าล่ะ บ่แม่นเพิ่นเฮ็ดเอาเองวะ บ่มีผู้ใดมาเสก บ่มีผู้ใดมาดลบันดาลให้เพิ่นเป็นพระพุทธเจ้า บ่มีผู้ใดมาเสกดลบันดาลให้ผู้นั้นผู้นี้เป็นพระสารีบุตร เป็นพระโมคคัลลา เป็นพระอนุรุทธะ เป็นพระอานนท์ ล้วนแล้วแต่ตั้งความปรารถนาขึ้นมาตัวเอง ขึ้นมาด้วยตัวเอง แล้วก็สะสมขึ้นมาด้วยตนเอง บุญเมื่อมันถึงที่สุดแล้ว มันเต็มสมควรที่เป็น มันได้เป็น เห็นบ่ การบำเพ็ญของพญาภูริทัตนาคใหญ่ แม่นเพิ่นสิปรารถนาสมบัติของพระอินทร์ก็ได้จังซั่น แท้ที่จริงเพิ่นปรารถนาเลยกว่านั้นก็ยังได้ แต่ว่าเพิ่นพอใจแต่ว่าความสิเป็นพระอินทร์ซื่อๆ เลยเฮ็ดให้เพิ่นไปเป็นพระอินทร์ นั่นแหละจั่งว่าบุญมันสามารถ บุญเจ้าของมันสามารถเฮ็ดให้เฮาสำเร็จตามปรารถนานั้นได้ ฉะนั้นผู้ใดอยากพ้นทุกข์ จะพ้นจากการเกิดแก่เจ็บตาย ก็ต้องมาสะสมบุญของเจ้าของเอง มีบุญอันเกิดจากการให้ทานนั่น ทานไปแล้วก็เกิดความสงบจิตใจ บุญอันเกิดจากศีล ศีลนี่ก็บ่แม่นว่าไผเอาให้ไผได้เด้ เจ้าของต้องงดเว้นด้วยตัวเอง ปาณาติปาตา เวรมณี สิกขา สมาธิยามิ เจ้าของได้เป็นผู้งดเว้นโดยเอง ตั้งจิตเจตนาขึ้นมางดเว้น ตั้งเจตนาขึ้นมา เจตนาบ่ฆ่า เจตนาบ่ลัก บ่ผิดในกาม เจตนาบ่โกหก ให้ผู้ใดเสียชีวิตทรัพย์สิน เจตนาบ่มีการกินเหล้าเนี่ย เจ้าของได้งดเว้นเอาเองก็เป็นเอง ผู้ใดรักษาได้แล้วก็ขึ้นชื่อว่าเป็นผู้บ่มีศัตรูนั่นตั๊ว บ่มีศัตรูเด้ เพราะมันบ่ได้ห่วงว่า กูเคยเฮ็ดผิดนั่นผิดนี่แล้ว สิมีความผิดแล้วผู้นั้นผู้นี้สิมาจับผิด สิมาหากล่าวตูหยังก็แล้วแต่ มันมีความบริสุทธิ์ในหั้นแล้ว นะ นั่นแหละจั่งว่า เนกขัมมะ ก็คือการบวชจิตบวชใจ หรือพยายามยกจิตออกจากกามก็แม่น คือพวกเฮามาเดี๋ยวนี้แหละ เนกขัมมะ อย่าคิดว่าบ่ได้หยังเด้ ในขณะนี้กายทุกคนบริสุทธิ์ นั่น ภาคกายก็บริสุทธิ์ บริสุทธิ์แนวใด บริสุทธิ์บ่ได้ไปฆ่าไผแหม ภาควาจาก็บ่ได้ไปด่าส่อเสียดกับผู้ใดแหม ภาคใจก็ตั้งใจ เพื่อที่น้อมโสต น้อมหูนั่นแหละ ลงมาฟังแล้วคิดพิจารณาตามแหม นั่น พวกเจ้าว่ามันได้บ่ มันนั่งมีอยู่ในหั้น ขันติก็อยู่ในนี่ อดเอา พลิกไปพลิกมา อยากลุกหนีก็ลุกบ่ได้ แม่นบ่ล่ะ มีความอดทนอยู่ในหั้น มีความเพียรพยายามที่ทำความเข้าใจหรือนั่งฟังอยู่นี่แหละ แน่ มันก็มีอยู่ในหั้นเด้อ สัจจะ การได้ฟัง ได้ยินได้ฟังเรื่องราวต่างๆ อันเป็นความจริง จริงก็จริงของเจ้าของแหละ แล้วก็มาพิจารณาเทียบใส่ของเจ้าของ จริงเรื่องเกิดเรื่องตายมั่ง จริงเรื่องสวรรค์นรกมั่ง เนี่ย เฮาก็ได้ยินได้ฟังนั่น สัจจะ เมตตา เนี่ย มันก็มีอยู่ในโตอยู่ในนี่แหละ ก็บ่ไปฆ่าไผก็เมตตาทั้งตัว บ่แม่นว่าเฮาบ่ให้ทานเลยในขณะนี้ เฮาให้ทานกิเลสตัณหาอยู่เดียวขณะนี้ แม่นบ่ คิดดีๆ เฮาบ่ได้ไปคิดว่าสิไปส่งผักไผเด้เดี๋ยวนี้ เฮาบ่ได้คิดว่าสิไปขัวมีกินนู่นทั้งใดทั้งเด้ นั่นแหละ เมตตาก็มีอยู่ในนี่ บ่ไปฆ่าไปลักไผเนี่ย ก็มีอยู่ในศีลเดียวกันนะ อธิษฐานบารมี การตั้งใจในความปรารถนา ปรารถนาหยังล่ะ ผู้ใดปรารถนาหยัง ทุกๆคนที่ฟังมานานแล้ว คือปรารถนาพระนิพพาน คือบ่อยากเกิดอีก จั่งซั้น จนถึงว่าอุเบกขานะ คือการวางจิตเป็นกลางเสมอ บ่รักบ่ซังผู้ใด แม้คนและสัตว์ ถ้าวางจิตเป็นกลางเสมอได้ ของอันเป็นที่รัก บ่ควรรักก็บ่รัก ของอันเป็นที่เกลียด บ่ควรเกลียดก็บ่เกลียด วางจิตเสมอเป็นกลาง บ่ว่าคนบ่ว่าสัตว์ เฮ็ดวางใจมันเสมอกัน จั่งซี้ก็แม่น ได้ ดังนั้นจึงบอกว่านี่แหละ เฮาสะสมเอาเอง ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา และอุเบกขา บัดนี้เป็นหยังคือบ่ว่าปัญญาอันที่สี่ มันเป็นของสุดท้าย ที่จริงมันเกี่ยวเนื่องกันเบิดนั่นแหละ สิเรียงลำดับหรือบ่เรียงลำดับ เฮ็ดอันหนึ่งก็สะเทือนอันหนึ่งเบิด ในบารมี 10 อย่าง เฮ็ดอันหนึ่งก็สะเทือนอันหนึ่ง ได้อันหนึ่งก็สะเทือนอันหนึ่ง เป็นจั่งซี้ ปัญญานี่เป็นขั้นสุดท้าย คือมองเห็นโลกเป็นของว่างเปล่ามั่ง มองเห็นโลกเป็นสุญญตามั่ง มองเห็นโลกเป็นของบ่น่ากลับมาเกิดมั่ง โลกนี้เป็นของเกิดดับมั่ง โลกนี้เป็นที่รองรับทุกข์ทั้งเบิดมั่ง แล้วแต่ คือมองแล้วก็เกิดความเบื่อหน่ายคลายกำหนัดยินดีในการที่สิปรารถนานั่นนั่นนี่นี่ ในการเฮ็ดให้เจ้าของเกิดนั่นเองนั่น เลยเอาปัญญามาไว้สุดท้ายก็ได้ ขึ้นต้นขึ้นหลังได้ทั้งนั้นแหละ บ่หาแต่ไปเรียงลำดับดอก นั่นมันเป็นหลักสูตรที่เพิ่นบอก เฮ็ดอันใดก่อนได้ก็เฮ็ดโลด นั่น เป็นจั่งซั้น ว่าทุกสิ่งทุกอย่างนี่ย่อมสำเร็จเกิดขึ้นมาด้วยตัวเอง บ่ได้เกิดขึ้นมาด้วยผู้อื่นเฮ็ดให้ หลายคน โลกนี้มีมนุษย์ทั้งหมด 7,200 ล้านกว่า ถ้าเฮาสิคิดเป็นเปอร์เซ็นต์นะ เปอร์เซ็นต์เดียวเท่านั้นแหละ ที่เข้าใจว่าตนแลเป็นที่พึ่งของตนนะ แม่นบ่ล่ะ น้อยอีหลีเด้ มันสิมีอยู่แค่นั้นแหละ ดีบ่ดีคำว่าเปอร์เซ็นต์เดียวต้อง 0.1 ซะด้วยซ้ำไป คนทั้งหลายแหละนี่เชื่อว่าพระเจ้าเป็นผู้ดลบันดาลความสุขความทุกข์ให้ เชื่อว่าพระเจ้าดลบันดาลความสำเร็จในการงานให้ ยศถาบรรดาศักดิ์ ลาภยศสรรเสริญให้ พวกเทวานิยมถือผีนั่นเอง เฮาเว้าง่ายๆ บ้านเฮาว่าถือผี เฮาเว้าเป็นภาษาสากลมั่งว่าเทวนิยม ถือเทพเจ้าทั้งหลายว่าเป็นผู้ดลบันดาลนั่นนี่ให้ เนี่ย ทั้งเบิดเป็นแบบนั้น มีพุทธศาสนาผู้เดียวที่บอกว่าบ่ได้เชื่อเรื่องว่าเทพเจ้าสิดลบันดาลหยังให้ได้เลย นอกจากเจ้าของเท่านั้น ตนแลเป็นที่พึ่งของตนเท่านั้น อย่างอื่นบ่มี คิดเบิ่งคักๆ อะ เบิดโลกนี่เว้นแต่พุทธศาสนา ขนาดคนในว่าเจ้าของเกิดในพุทธศาสนา ก็ยังมาเข้าใจว่ายังมีสิ่งอื่นดลบันดาลอีกอยู่เด้ ยังเข้าใจว่าพญานาคบ่ เทวดาละ พระอินทร์บ่ พระพรหมบ่ ดลบันดาลนั่นนี่ได้ บ่ได้เข้าใจว่าเกิดจากเจ้าของที่สร้างบุญบารมีมาเอาเองเด้ จั่งซั้น แล้วพากันคิดเบิ่งคักๆ สมควรแล้วหรือที่เฮาสิไปหวังบุญกับไผ เฮาสิมาอาศัยบุญกับไผ ถ้าบ่อาศัยด้วยตัวเอง บุญนี่จึงเกิดให้ บุญนี่เกิดขึ้นจากผู้ให้ไม่ใช่ผู้รับ แม่นบ่ล่ะบาดนี้ เฮาทานด้วยความเต็มใจ เฮาก็เกิดความดีใจปลื้มใจเด้ นั่นแหละมันก็สงบละ มันก็เย็นละ เลยเอิ้นว่าบุญ แม่นบ่ป๋า นี่คือหมวกมึงเอามานี่ อุ่นๆ มันก็ดีใจว่าซั่น มึงก็ดีใจเอาเองเด้ กูบ่ได้เอาความดีใจให้มึง แม่นบ่ เอาดีใจไป แม่นบ่ บ่มีเนาะ เอาความสงบไป บ่มี คือมันดีใจน่ะ มันให้แล้ว ดีใจปลื้มใจสงบเย็นแล้ว นั่นแหละ มันเป็นจั่งซั้น นี่แหละบุญ เกิดจากผู้ให้ไม่ใช่ผู้รับ คือสละออกขาดแล้วบัดนี้ ทานที่บ่เกิดบุญก็มีเด้บัดนี้ สมมุติว่าเอามา เห็นเพิ่นเอาไปโยนใส่ไฟ เครียดเด้เนาะ นั่นแหละ ให้มันตัดใจจั่งซั้น เข้าใจได้บาดนี้ คือเฮาให้แล้ว เฮาดีใจว่าเฮาได้ให้แล้ว มันสงบแล้วเด้ มันเย็นแล้ว เป็นจาคะ เพิ่มความสละออกมาแฮงแล้ว พุ้นน่ะ มันสินำเข้าสู่ฮอดความจาคะ แม้กระทั่งความสละ ความยึดมั่นถือมั่น ในว่ารูปเป็นของตนนะ มันสิค่อยสละมาเรื่อยๆ จั่งซี้ ทีแรกก็เริ่มสละภายนอกนะ ภายนอกเข้าสู่ภายใน คือความยึดมั่นถือมั่นในรูปร่างกาย ยึดมั่นถือมั่นในญาติพี่น้องว่าเป็นนั่นเป็นนี่ซึ่งกันและกัน นี่มันสิค่อยวางคลายออกไปเรื่อยดอก เพิ่นจึงเอาทานขึ้นก่อน เพราะว่าทานมันเฮ็ดง่าย เฮ็ดง่ายกว่าซุอย่าง ศีลนี่เฮ็ดยากเด้ เนาะ เนกขัมมะหังยากคัก บวช ฮู้จักบ่ล่ะ ก็สิเว้าเอาคำเต็มมันเลยนี่ ยากกว่าหมู่ที่สุด แต่ว่ามันง่าย คนก็บวชเต็มบ้านเต็มเมืองกันตั๊วเนาะ เห็นบ่ เห็นบ่ ยายบัวใส ก็จั่งซั้นแหละ แต่ว่ามันง่าย นี่วัดละองค์สององค์ เดี๋ยวนี้สองวัดต่อพระองค์หนึ่งเลย มาเทียบออกละ วัดมันหลายก็คนก็พระก็ภิกษุล่ะ จั่งซั้น นั่นแหละ แต่ว่าให้ทุกๆ คนเนี่ย มั่นใจในเจ้าของว่าบุญนี่เกิดขึ้นจากผู้ให้ ไม่ใช่ผู้รับนะ แล้วก็เกิดขึ้นจากการที่เจ้าของที่สั่งสมเอาเอง ความสงบก็คือกัน เกิดขึ้นจากที่เราทำความเข้าใจได้ เมื่อทำความเข้าใจได้ เพ่งอยู่ในอารมณ์เดียวได้ มันก็สงบได้คือกัน ความสงบสองอย่าง สงบจากปัญญาก็มีอย่างหนึ่ง สงบจากปัญญาก็คือว่าเห็นอนิจจังทุกขังอนัตตาเกิดขึ้น เห็นความเกิด เห็นความดับ เห็นทุกสรรพสิ่ง ทุกสรรพสัตว์เกิดแล้วตายทั้งนั้นแหละ ดับทั้งนั้นแหละ นี่ก็สงบได้ในระดับหนึ่งนะ ถึงขั้นว่าสงบเด็ดขาดเลยก็มี เนี่ย ค่อยๆ เป็นค่อยๆ ไป บอกของบางอย่างเวลาเฮาถืกผู้ใดผู้หนึ่งที่บ่พอใจรังแก แต่ว่าเฮาบ่อาจสามารถที่สิสู้กับเขาได้ ก็เลยว่า เออ ก็ซ่างดอก มันตายแม่งเบิดน่ะ จั่งซี้ จั่งซี้มันก็เริ่มเฮ็ดให้เจ้าของวางลง คลายลงได้คือกัน บ่ทันได้ขาดก็ดี แม่นบ่ล่ะ ก็คือเฮาบ่อาจสามารถที่เฮ็ดหยังเขาได้ มันเหลือใจ วางแบบว่าก็ซ่างแม่งดอก ตายเบิดล่ะ ก็มี วางแบบเครียดๆ เคยเป็นบ่ยายลง แล้วมันก็เซาอยู่เด้ล่ะเนาะ เฮ็ดไปเฮ็ดมาก็เซาอยู่เด้ นี่ สงบแบบปัญญา อันนี้นะ ก็รอบรู้ในกองสังขาร สังขารคือความเกิดแล้วก็ความดับนั่นล่ะ สิมีหยัง บัดนี้เฮาสงบทางจิตเด้ โดยการเพ่งพินิจคือคำบริกรรมภาวนาจับลมหายใจนั่นเอง อันนี้ก็สงบอีกแบบหนึ่ง สงบปราศจากการคิด แต่ว่าก็อาศัยการคิด คิดแบบใด คิดพุทลมเข้าโทลมออก คิดคำเดียว ให้จิตของเฮา คือความคิดของเฮา จับนิ่งอยู่หม่องเดียว แล้วก็มันก็ค่อยล้ำลึกออกไปดอก เป็นที่หนึ่ง สงบขั้นหนึ่ง ขั้นสอง ขั้นหนึ่ง ขณิกะสมาธิ ขั้นสองก็อุปจารสมาธิ ตั้งมั่นไปอีก ยาวนานไปอีก ขั้นสามก็อัปปนาสมาธิ คือสงบยาวนานนั่นเอง บ่ต้องไปแปลมันยากดอก เอาส่ำนี้แหละ แค่แป๊บๆ พริบๆ นี่ก็เอานะ แค่คือเผลอไปมั่ง เฮ้ย กูนอนหลับบ่ นี่ก็เอิ้นว่าสงบแล้วในขณะภาวนา บ้า กูบ่นอนหลับนะ นี่เถียงเจ้าของ เอาไงสิน แม่นเด้อ เป็นนั่นแหละ ถ้าเห็นแสงแวบๆ มา บ้า กูบ่ได้ฝัน แหม อยู่หั่นแหล้ว นั่นแหละ ซ้ำก็เอิ้นว่าสงบ คณิกะชั่วขณะหนึ่ง จึงบอกว่าทุกๆ อย่างนั่นขึ้นจากตนเด้ สำเร็จด้วยตน ล้มเหลวก็ล้มเหลวด้วยตน บ่มีผู้ใดคนอื่นเฮ็ดหยังให้เฮาได้ เทวดาอินทร์พรหมทั้งใด สิมาดลบันดาลหยังไผได้ นั่นแหละ เขาซ่อยเหลือเฮาก็เพราะว่าเฮาให้เขาก่อนเด้ล่ะ เห็นบ่ ว่าอยู่ซื่อๆ สิไปเอิ้นมา ได้เมาเหล้าสิตาย หาลักของของคนจั่งซี้ พระรักษา เทวดาคุ้มครองเด้อจั่งซี้ บ่มีทางก็แล้วกัน มีแต่เพิ่นสิเอาพุ้นซั่นล่ะ ไปจั่งซั่นล่ะ ให้ทุกคนมั่นใจคำว่า นี่คือคำสอนพระเจ้าว่า อัตตาหิ อัตตโน นาโถ ตนแลเป็นที่พึ่งของตนนะ การที่สำเร็จมรรคผลนิพพาน ยิ่งอาศัยตนล้วนๆ นั่น ไปหั่นล่ะ หรือเพิ่นสิสอนว่าการสั่งสมบุญนำสุขมาให้ก็ตาม ก็ถูกต้องเบิดทุกอย่าง ผู้ใดสั่งสมก็ถือว่าเจ้าของสั่งสมเนาะ การสั่งสมบุญนำสุขมาให้ การสั่งสมความสงบสันติ จึงนำความสุขมาให้นั่นเอง นี่เฮาเว้าภาษาเฮาจั่งซี้ บ่ต้องไปเว้าดอก นัตถิ สันติ ปรมัง สุขัง อิหยังก็ตาม มัน พวกเจ้าอ่านหยังบ่ออกเนาะ ยายศิลป์ จักหัวโลด ถ้าเว้าถืกใจ จั่งซั้นแหละ ให้ทุกคนมั่นใจกับตัวเองเด้ ข้อยบ่สามารถที่เอาศีลให้พวกเจ้าได้ ศีลพวกเจ้าจงงดเว้นและรักษาเอาเอง แม่นบ่ เอา คิดคักๆ เด้ บ่แม่นให้ศีลบ่ได้บ่ อันนั้นเพิ่นบอกทาง มันคาหยังสิบ่ได้ ให้ได้แต่เป็นเณรพุ้น เพราะว่าเป็นเจ้าอาวาสมาหลายวัดคือหยัง อันแต่ข้อยเป็นเณรก็เลย อุ้ย บักหลายวัด วัดคำโมโหนี่เด่น ไป หลวงปู่ว่า เณรเฮาไปเป็นเจ้าอาวาสอยู่วัดคำโมโหแน่ ไปตัวมันบ่มีพระ ก็ไปแล้วเดือนหนึ่ง มันปิดเทอมด้วยซั่นนะ ก็ให้ศีลให้หยังเบิดซุอย่างล่ะ ศีลแปด ศีลห้า ให้ได้เบิดนั่นแหละ มี ได้มาแต่พุ้นแล้ว แต่ว่าโดยความเป็นจริงแล้วก็คือว่า ศีลเนี่ย เฮาต้องรักษาด้วยตัวเฮาเอง เจตนางดเว้นด้วยตัวเฮาเอง บ่มีผู้ใดเอาให้ไผได้ ความสงบก็คือกัน เฮาจะต้องพยายามทำจิตให้นิ่ง อยู่ในอารมณ์เดียวให้ได้นะ ความสงบก็เฮาเฮ็ดเอง การที่สิทำความบริสุทธิ์ หรือการรู้ธรรม เห็นธรรม บรรลุธรรม ก็เจ้าของได้เฮ็ดเอง แม่นบ่ อักขาตาโร ตถาคโต นี่ข้อยเว้าคำใหญ่ขึ้นมาโลด คือพระพุทธเจ้าเว้า แม้เราตถาคตก็เป็นแต่เพียงผู้บอกทางเท่านั้น นั่น เพิ่นบ่ได้เอาบุญให้ไผ เพิ่นบ่ได้เอาศีลให้ไผ เพิ่นบ่ได้เอาความบริสุทธิ์ หรือว่าโสดา สกิทาคาให้ไผ เพิ่นบอกวิธีการแนะนำ ให้รู้แนวทางว่าพวกเธอทั้งหลายนี่ จงอย่าเข้าไปสุดโต่งทั้งสองส่วน มีกามสุขัลลิกานุโยคมั่ง ความใคร่อยากมากเกินไปนั่น อัตตกิลมถานุโยคมั่ง ความทำตนให้ลำบากโดยไม่อาจสามารถเกิดมรรคผลได้มั่งนี่ มัชฌิมาปฏิปทาบัดนี้ ให้ว่ามรรคมีองค์แปดในวิธีปฏิบัติง่ายๆ ถ้าเฮาทำความเข้าใจในสัมมาทิฏฐิได้ก็บ่มีปัญหา มรรคทั้งเจ็ดเป็นแต่เพียงผู้เดินตามกันเอง คือเฮาติดกระดุมเม็ดแรกถืกแล้ว เม็ดสอง สาม สี่ ห้า หก เจ็ด แปด ถืกเบิดนั่นแหละ ถ้าติดกระดุมเม็ดแรกผิด มาติดใส่ร่องสองซะนี่ ผิดเบิดต่อจากนั้นเนาะ เอา สมาทานสบาย